커피 우영식 커피잔에 찬 손을 녹인다. 담장 넘어 감나무 잎이 날린다. 당신이 몹시도 그리운 가을 들고 있던 커피가 차갑다. 호기심과 열정이 많았던 내 그리움도 어쩌면 갑잎처럼 떨어질까 커피처럼 식을 수도 있고 그리움이 가슴에 담기는 가을 하지만 아직 가슴은 젖다. 커피같은 당신이 그립다. 식은 커피를 들고 당신 그리움을 마신다. 서서히 퍼져가는 커피향 속에 그리운 당신을 만난다. 고맙습니다. 이 시각 세계였습니다.